ំទៅបោះឆ្នោតទាំងអស់គ្នាសូមកុំទៅបោះឆ្នោតមូលហេតុដែលខ្ញុំបានជម្រាបបងប្អូនថាកុំឲ្យទៅបោះឆ្នោតនេះមិនមែនយើងទៅបោះឆ្នោតឬមិនបោះឆ្នោតនោះយើងមិនមែនថាយើងបានជ័យជម្នះឬមិនជ័យជម្នះទេតែប៉ុន្តែខ្ញុំចង់ជម្រាបបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់ថាយើងធ្វើនេះយើងដើម្បីទម្លាក់នាយករដ្ឋមន្ត្រីអីហ្នឹងឲ្យបាននៅក្នុងអាណត្តិទី6ឆ្នាំ2018យើងនៅចូលតែមួយអាទិត្យទៀតទៀតទេអញ្ចឹងគឺថាបងប្អូនរួមជាតិយើងទាំងអស់យើងកុំទៅបោះឆ្នោតហើយខ្ញុំចង់ជម្រាបបងប្អូនសួរបងប្អូនថាតើយើងបោះឆ្នោតណាយើងបោះឆ្នោតហើយណាតើយើងបានលទ្ធផលអ្វីខ្លះហើយក្រោយពេលបោះឆ្នោតតើយើងបានលទ្ធផលអ្វីខ្លះយើងដឹងទាំងអស់គ្នាហើយថាការរៀបចំបោះឆ្នោតនេះជាល្បែងបាទជាល្បែងជាឆាកល្ខោនទេបោះឆ្នោតយ៉ាងម៉េចក៏មិនឈ្នះគេដែរហើយដូច្នេះគណៈបកប្រជាជនឬគណៈបក19ណាគណៈបកទៀតនោះគឺជាគណៈបកមួយដែលបោះឆ្នោតបំផ្លាញលុយជាតិបាទបំផ្លាញលុយជាតិបោះឆ្នោតហើយក៏មិនដូចបោះឆ្នោតដែរបាទវានៅដដែលប្រទេសជាតិយើងគឺគ្មានច្បាប់គ្មានទម្លាប់ទេតើបងប្អូនតើយើងបោះឆ្នោតដើម្បីអ្វីបើបោះឆ្នោតទៅគ្មានអ្វីផងហ្នឹងហើយយើងដឹងហើយថាការបោះឆ្នោតនេះវាអត់មានច្បាប់ទម្លាប់ត្រឹមត្រូវទេដោយសារអីវាអត់មានគណៈបកចង្គ្រោះជាតិអត់មានគណៈបកមួយដែលយើងស្រឡាញ់ដែលយើងចូលចិត្តហើយដូច្នេះយើងអត់ទៅបោះឆ្នោតក៏អត់មានបញ្ហាដែរណាខ្ញុំសូមជម្រាបថាលទ្ធិប្រជាធិបតេយ្យនៅក្នុងសកលលោកនោះគឺវាខុសគ្នាវាទៅតាមបប្រតិបត្តិសង្គមណាតាមបប្រតិបត្តិសង្គមហើយដូច្នេះការបោះឆ្នោតហើយនឹងបោះមិនត្រូវបោះឆ្នោតវាអត់ខុសគ្នាទេអស់លោកវាអត់ខុសគ្នាទេវាដូចតែគ្នាតែប៉ុណ្ណឹងចាំចង់ចូលយើងចាំយើងបោះឆ្នោតក៏ដូចនឹងបោះឆ្នោតនៅតែនាយករដ្ឋមន្ត្រីអីនឹងកាន់អំណាចដដែលអញ្ចឹងថ្ងៃនេះខ្ញុំសូមបញ្ចេញមតិរបស់ខ្ញុំថាសូមឲ្យបងប្អូនមិនបាច់ទៅបោះឆ្នោតគឺយើងពេលនោះគឺយើងនឹងទាញកកសម្ដេចអីទម្លាក់ចេញពីកៅអីហើយណានេះខ្ញុំសូមជម្រាបហើយបងប្អូនយើងដឹងហើយថាសង្គមសប្ដាហ៍នេះគ្មានអ្វីដូចសង្គមសប្ដាហ៍ទេសង្គមសប្ដាហ៍យើងឃើញស្រាប់ហើយអ្នកក្រក៏អ្នកមានមានណាជាពិសេសខ្ញុំចង់ជម្រាបទៅអស់លោកលោកស្រីប្រិយមិត្តដែលអ្នកស្ដាប់ថាយើងដឹងហើយថាថ្ងៃទី21ថ្ងៃទី23តុលាឆ្នាំ1991ណាសហគមន៍អឺរ៉ុបជាពិសេស18ប្រទេសនិង19ប្រទេសដែលបានចុះអត្ថលេខាឲ្យមានការបោះឆ្នោតឲ្យមានសិទ្ធិសេរីភាពអញ្ញមានតែឧបកអញ្ញមប្រទេសកម្ពុជាយើងឯករាជ្យសន្តិភាពបរណភាពទឹកដីហេតុដូច្នេះគឺយើងឃើញទាំងអស់គ្នាហើយថាវាអត់មានទេវាអត់បានទេណាគេជួយប្រាក់រាប់ពាន់លានដុល្លារបាទរាប់ពាន់លានមួយឆ្នាំមួយឆ្នាំតើវាបានលទ្ធផលមកខ្មែរទេថាវាអត់បានទេវាបានលទ្ធផលទៅរដ្ឋាភិបាលបានលទ្ធផលទៅផ្នែកមុខបញ្ញាផ្សេងៗណាតែអបអរនិយមធំធំនឹងគឺថាបានទៅលើនឹងអញ្ចឹងបងប្អូនយើងនឹងអស់គ្នាថាការបោះឆ្នោតនេះយើងបោះឆ្នោតអត់បានទេបាទយើងបោះឆ្នោតអត់កើតទេយើងមិនបោះក៏នៅតែអញ្ចឹងយើងចង់ក៏នៅតែអញ្ចឹងអញ្ចឹងមានតែការគំទៅបោះឆ្នោតល្អជាជាងនេះគឺខ្ញុំសូមជម្រាបដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរយើងថាយើងដឹងហើយបប្រតិបត្តិសង្គមនេះគឺសង្គមដេរិកានគឺសង្គមមួយដែលធ្វើឲ្យប្រជាពលរដ្ឋយើងវេទនារំបាក់ណាគ្រប់បែបយ៉ាងទាំងអស់ណាសម្បត្តិដីធ្លី99ឆ្នាំយើងដែរមានទេប្រជាពលរដ្ឋឆ្នាំរៀនយើងទាំងទូទាំងប្រទេសយើងដែរមានទេយើងអត់មានទេណាហើយទៅតាមយកដីធ្លីណាធ្វើទុកបុកម្នេញធ្វើបាបបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទូទាំងប្រទេសណាយំស្រែកជារៀងរាល់ថ្ងៃណាតាមចិញ្ចើមខ្នល់ណាថ្ងៃណាក៏ថ្ងៃហែងថ្ងៃណាក៏ថ្ងៃស្រែកយំថ្ងៃណាក៏ថ្ងៃបោះបាញ់
ไงนะก็ใช้จับดักตกแต่แล้วยังเคยได้ประมาณไงนี่เนาะมีปัญหาในขัดกระปงทมเตี๋ยเท่าบางมีปัญหาในขัดกระปงทมเตี๋ยเท่าถ้าเกิดชนะสังคมนี้ก็เพื่อเอาขมายหนึ่งขมายใบบักซ้ำเมื่อกี้ใช่ไหมบ้าเพื่อเอาขมายหนึ่งขมายใบซ้ำใบบักซ้ำเมื่อกี้ใช่ไหมเบอร์เปลี่ยนตัวสุดเปลี่ยนสมุทรทางนะชลุกเนี้ยขนมครูซ่านะโดยสราบกายาบังหายเงียบบ้างชลุกเนี้ยขนมสุกุมเชียบนะโดยบักบักตรุงเอาขมังบ้างชลุกเนี้ยขนมสุกุมเชียบโดยบักตรุงเอาขมังดังยันจันทร์ที่ยมส้มจะเรียกความโอมเป็นเจ้าปรดเย็นเอาใช่ปะที่ปัญหาใหม่ให้เป็นเช่นนี้ยืนเงียบใจตามาจัดดักเนี่ยช่วยเนี่ยปะไก่เนี่ยอัดเมียนได้เราดมน้องน้องรายจูดดาวบ่าวปูไปเจอปลอกนายยังหมวยดองหมวยกาหนาเตนะยังเมื่อจะเทินหายยังดังหายชาแค่หนียกรถกำบันไตรยังเนี่ยตายก่อนเมียนจัดสัมปีปัญหาไปเจอปลอกเนี่ยจะไปใส่เพียงส้มอันยาหนึ่งส้มอภัยโตต่ออาลูกบุตรใจแต่ไปมาแต่กอดความโตสบายนะแต่กอดความโตสบายเนี่ยดาวจะไปกดตังเมื่อคืนไปเก็บตัวรอดหลุดบ้านไปเสนียตัดเนยไปเรื่องรอดไงเต้ดาวจะไปยืนนักนุ่งไปเต้ได้ยืนยืนจากออกเนี่ยบ้านดักเลิกจำกันยืนจากออกเนี่ยบ้านกรุ๊ปท่าพระมหาศักดิ์นะนุ่งไปเต้กัมพูชีดาวกดบ้านเพื่อไอ้คลาสสำหรับยืนนั่นกดบ้านเพื่อไอ้คลาสสำหรับเรียนเรียนยืมรอดไงสักเนยรอดไงต้องเจออ้อมสบายคืนนี้ก็มีบางมือด้วยก็มีบางคืนด้วยสำหรับเรื่องก็ต้องจิตต้องอัตเลขาเอาลุ่มลุ่มเลี้ยงกระดาษปากต่อโครเชียนะตรงนั้นใจยังกรุบสักแต่ใจยังมีสักใจยังพอจ้ะสักใจยังในขนมกลุ่มเนี้ยนะในขนมกลุ่มเนี้ยนโยบายในขนมกลุ่มเนี้ยมนุษย์แต่เหมือนเนี้ยนะยังเกิดเมื่อไหร่สักเนียนปัจจัยในขนมกลุ่มเนี้ยแต่เนี้ยนโยบายเหมือนเนี้ยไอ้เราชนะแต่สไตล์ที่ประคายเรียกที่ประคายไปเจ็บตัวรอดนะตาสไตล์มาช่วยไอ้คลาสสำหรับยืนสไตล์เมียนใจสำหรับขมายได้เมียนใจสำหรับยืนได้ประมาณสไตล์กันลองเบายืนดังหายขาดเบาโป๊ะไปเจ็บตัวรอดยืนตุ๊บตึ๊บนั่งขัดกระแจตรกนัวขัดกระแจเนาะนะนะตุ๊บตึ๊บให้นั่งแต่ดาวไดซี่บังบอมสลับกิจกรรมสไตล์ยืนเราไอ้หน้าดูดูสไตล์ยืนเราไอ้หน้าไม่เจอสไตล์ยืนมันเนื้อเปล่าดอกไทรปีปัญหาเกิดดอกไทรปีปัญหาจะเกิดตัวเราเรียกครูไอ้บ้านนะเรียกครูไอ้ตกเรียกสมาร์ทหนึ่งตกสไตล์นะบ้านยำต้มจะเรียกนะตกเรียกสมาร์ทหนึ่งตกสไตล์ตกเรียกสมาร์ทหนึ่งตกครูไอ้เจ้าบ่าวกับเกิดตัวเราเมียนตกกันทั้งคืนตามสไตล์เนื้อเสียมเนื้อเสียมมันมือกดเมียนแสดงกดเมียนตะเกียบกดเมียนหมดเมียนอันดาสกดอัดเมียนไปเพื่อไอ้แต่บังเชี่ยแต่ไปเลอะมวยคือกดเมียนจัดได้มวยได้สำหรับเจ้าอัตเลขานะสำหรับสัญญานะสำหรับประทับตราเอาอีกนะปะโปรเจชั่นได้เจ้ากระดาษปะสำหรับประเจี๊ยบกรอดเรียกรุ่นไอ้ถ้าเกิดจะได้ยิ้มส้มอันนี้ส้มมันบ่อบ่อไปเจ็บปวดมาเยื่อตาตาเยื่อเมียนสไตล์ยังรูปปนาตาเยื่อปากสไตล์ยังรูปปนาเนี่ยนี่ยังส้มจะเรียกเราองลูกใครไปมาแต่ออกแรงเจ็บดับนี่ยังเหมือนแม่แจ้งการยี่เต้ตั้งปีเอิญหมดแต่ยังเมียนสไตล์ทางสไตล์ช่วยยังบางปนาเต้นี่คือจะปัญหาหนึ่งจักรจะปัญหาหนึ่งอินจังกาวัชนาทและทางเล็กนี่ยังส้มประดามหายประดามเทียบน้องโอมบอกบอกชนะเจอบ้านสำเร็จน้องโอมบอกชนะเจอบ้านเนี่ยมาเลือกกันนะปะนับประปุ้นกันนะปะคือยังเหมือนทาเร่แต่นับประปุ้นกันนะปะนั่นคือเชื่อกันนะปะนายโจเจอผันบําพลายละที่เชื่อตะปะไตนะกันนะปะจังนับประปุ้นคือโจเจอบําพลายละที่เชื่อตะปะไตเจบําไตคือลักษณะคือยังส้มประดามหายประดามเทียบค่ะบางสัญญาเราก็นับปะนับลำพูนเนอะชนะก็นับปะประเกจุนะมวยนะพยมสมกามะพยมจะตัวสกอมร้อยเปรย์นะพยมจะตัวสกอมร้อยเปรย์ถ้าเพียงควบคุมมันทักก็นับปะได้สายกรอนสายพยมจมเรียบทักก็นับปะนับลำพูนนี่คือตื่น
บังคมรุกใกล้เอาขณะปะประกิจุนแต่ปนังเต้ปันแต่ยืนสำรักยึดจังออกเนียนเลยไงที่ดอกกำบุญยึดปิดตาไงที่มาไปกำบุญมาสมโตในมดยังข้องมาดอไม่แล้วเขาไปได้บ่าคือทั้งไงที่มาไปกำบุญแค่กระดาษนำปีป้อนนับระบายนี่บอกเองไปเชื่อตัวอันยังสู้แสงประเทศหนึ่งกลายประเทศสมบูรณ์ตาต้นต้นกอดกันเอาเอาเงินเชียร์เชียร์อาร์ตเอาเมรีนไทส์อาร์ตสำคัญนะนี่หายใจยังเชียร์กับกอดในยุโรปแต่มันไตรแต่ปัจจุบันโลกเชียร์นึกเธอปัจจุบันตัวเราเชื่อปัจจุบันไม่คุณไอ้เมื่อเจอนี่หายใจยังเชียร์บ้างบอกบอลยังเด็กมากนะอันรักที่กีอัดชวนยังเต้กีทายยังสร้างลั่นกันนะปะประเทศตัวรัฐหลังจากนักประเทศจนให้ไปที่ไหนอันตรายที่อาจช่วยยืมมาเต้นะที่อาจช่วยยืมเต้นะยืมต้มยืมเรียบมาลองให้มาลองเต้ยังคือยืมเงี้ยแต่นึกเจ๊ะเนึกเจ๊ะมันเรื่องใดต่างคือมันเหมือนโฆษณาเอาชนะปะจองตรงเจ๊ะเนี่ยมันเหมือนโฆษณาเอาชนะปะประตูเจ๊ะแต่คือเมื่อคืนยังอีโตอันตรายที่ตามตามพยานตามปรับมาให้กี่ท้าเอ็มมันเอาไปโดนโควิดตลอดเลยเต้บางคนนะบอกว่าผมเป็นเจ้าตัวยืนแต่ก็ชนะความเจ้าก็นักปะแต่ก็ป้องกันอำนาจชนะปะแต่ช่วยมาเป็นเจ้าตัวสับไงเกี่ยอาช่วยยืนมาเต้แต่บอกบางคนมันเติบโตชนะมันเติบโตชนะคือเกี่ยหนึ่งช่วยยืนทางนี่คือยิ่งสมความพยายามของเราอีพีแรกยิ่งสมบังเปลี่ยนยิ่งอ่อนบางคนเป็นเจ้าตัวมายืนหนึ่งไงต่อและกลายเป็นประเทศใดหนึ่งขนมประเทศใดสมวิมหาปฏิกรรมบางผู้มหาปฏิกรรมประชันนั้นมันตัดตัวสกอกาอัชนาทไงที่มาไปกับวนทายกับร้านนี่คือมันตัดตัวสกอให้ก็มันตัดตัวสกอรัฐบาลไม่ได้นะนี่คือเสียงส้นตามพยานหาตามแนวเทียบนะนี่คือบางองค์ปฏิบัติประมาเยอะนี่เยอะถึงก้มระบักขมายเยอะอ่ะบางเยอะช่วยขมายในปีนี้ขมายช่วยขมายขมายตามมาตีขึ้นนี่บางขมายใบบักตามมาตีขึ้นนี่ขมายสลับเฮยบ้าขมายสลับเฮานี่คือยมส้มอัมพยาเราบอกโอ้ไปเก็บบอกมาเยอะดูแต่ประเทศเมืองกลางประเทศเอาเทียบนึกไงซ้อคือไงที่มาไทยกับใบชายกะกะบ้าคือยืนจังก้อคืนนี้ตึกเพื่อมหาปฏิกรรมประชังเด็กน้องกาบอกชอบไงที่มาไทยกับวัวชายกะกะบ้าหายก่อรู้นุ่งหายยืนหนึ่งเพื่อปฏิกรรมบรรจบบรรจบเยอะคือยืนอัดตัวสกอลรถทับิบบ้าขนมสกเต้คือรถทับิบบ้าการทำนายตอบไงนี่เพียงส้มจิมเรียบบ้าส้มออกต้นหนึ่งส้มจิมเรียบรวมจีดจิตติกรุปรับพฤติการและขนมเมียตุภูมิระบายเมียกำดาวกันแต่คลังแน่นแต่หายดูชนะเมียตีขมายตรอกลางจำใบเต้าแต่ดาแต่เตสมาในบอบอุ่นรวมจีดอ้อยน้อมขณีเงือกลางหายมือเลยจำปัญหาผมรู้น้อมขณีปรังไพรช่วยโรคน้ำนักสลายช่วยสร้อยสร้างเมียดากรรมจีระบายเมียอ้อยบานรู้ที่อำเภอขมัดจีดในปูบำลายจีดแต่บางพูดบางสกอลหนึ่งบางคืนจะเรียงรอทนายสลับหายขยมนี่ยมาลอยจมลอยจมีบางพูดพุทธเชียงดังถากยมเจ้าสันดาวตุลือบกลนาหนุ่มหายจะเรียงรอทนายปีลบางทนายลาแต่บางพูดบางแคบอารมณ์ตุลือเอาไว้แต่ในจุ่มวิงครูนบางพูดได้หรือเต้บางพูดพุทธเชียงบางคืนหนึ่งบางจูบลงไปหารอบทรัพย์จมพูกนู้ปีมุกบอกโอนเหมือนคานปัญญาทมถมชมบองคือระบอบครุบกรงนกนงระบอบดิริชานหนแสนบานเพื่อเอาไอ้สังคมปริยากะเมียนเพียบการตั้งนกนงเจ็ดระบอบปิจิบรอดโต้ใจเกรย์กรอกว่าปรึกความละเอียดทีปรุยมันดังตรอกเอาไว้โยมองมันเป็นกระแพระบอบกรุตาในกำปองเสร็จเคลียนเมียนบองโอนมวยจำนวนได้เมียนน้ำตุนอาจหนึ่งตัวโรคซีโลดูหนึ่งทีบานุก็น้อมคณีเดือโรคฤทธ์ก็กายแล้วก็ไล่จักสำรามดำไปสวายโรคจุ่มในยาห้าได้กี่บอกเจ้ายกโมตุตูตีนดำไปโรบอมองค์ละได้จัดกัดเกยกัดขมักต้องกุยจำสมตีนที่สับรักชนตามที่สร้างตามที่ประชุมชนกรอนบานประมันได้เป็นตัวโยตุติงจำในจำนกคลัดมองประตูเตียนเมียนบองพงมือจำนวนผมบานชั่วประเจหนึ่งครุฑเสกสีดาวตุกเสกบอลจองกาประปีตเนียเกียดาวปีนเนียนวิบัติ
นั่งมันต้องยุลปีเรื่องจองกาพระปีตเนียกีนี้ฉบับโลกองหายนึกปีตเนียกีเตี๋ยบ่มน้องโรคไว้ซ่องตเนียกีมันบ้านก็เต้าตเนียกีรึโอ้ยกได้ทีออกปีคลวนดูชนะดำใบรู้ก็เต้าแต่ช่วยจำนาสระตัวโรคลุกพลกรรมในปฏิจจคังมีในปฏิเสียมปฏิมาเลซีปฏิสหมุรีปฏิกุเรตังตะบงละนี่คือสาวกนิรกรรมในปีจีบรถไม่ครีกรอนโครบอบเรียนจำคนแสนต่อไงนี่หายตามประเทศเตะในปีจีบรถไม่ได้บ้านผู้จำนาสตรกตัวลุกพลกรรมในบริเวณเมียนจิตปีเลียนแหละต่อหายนี่เหมือนแมนบางห้างถ้าไปเชี่ยวบริษัทไม้สบายเจ็ดนุ่งด้วยจำนาซอกต้นลวกพลกรรมโนบอร์ติหนึ่งปีวิจิกาปุตเตงตีดังขยมยืงมันเป็นจัดจังปีปฏิคลวนหายตัวโรคซีชนัวเลยปฏิปีนุลายนิจิมหาติรุณกรรมทางเพลจัดดอกสาหาวมพดนามวยใบปีปฏิปีประปนชวนใบปีมาได้ปุกชวนใบปีโกนโต้ยโต้ยจะถูกไอ้ใบดวงกลิ่มกรัมเหมือนไทยเป็นจับไม่อย่างตีกาตัวถูกเช็คยมกิจจนบอร์ติยืนชีกุลกอมันจะมีนสำนางจิตที่เป็นจับในปุ่งทางกายบอร์ติหนุ่มตีคือยืนช้างตะจูบเรื่องการมือเงี้ยมือเท้าปีสำนักทางกายบอร์ติหนุ่มเชิดราบกาได้ยืนชีพชีปรอดรู้ชนะสลบบานซ้อมปริงรู้โจรตุลุกพลกรรมเลวประเทศตะนี้อยู่บานจูบนังอปสะรอบโรยชมพูเมียนการรถกิจปีปุริกนิจสรกีได้ตามจับยืนครุบปิลครุบตีกันไหลในปีครับผู้ยืนเราตำรวจไทยชี้ประมาทนังวีชัวบาปเมียนปรุงได้ละแต่กุศลได้ผู้ยืนบานเลวสรกีโคชบับนังบานตะตูลตกเศร้าขมิ้นปรุงแดนแบบนี้ตัวหาวไอ้นายกรัฐมนตรีทำไมเดริชานนท์แซนใบเกียนเยธาที่บานโรคการนี้ไอ้บองโผล่เมียนการนี้เพื่อนบอร์ติหาวเดริชานี่บานมันแทนติดฐานในคลองลูกนี่ปฏิหน้าก็เมียนไปเกียนปรับด้วยจำนาพรกตัวโรคซี่ถือการนี้ในปฏิหน้าตีได้ยืงเขาแต่วีห้ามอดนี่ยืดรู้ไอ้อัดใจยินขมักจะจิตถามว่าชีกาจะแสดงไปเชื่อปรดเนปตินาคืออาเจงตโรการเงียนเนปติกราบานจังแมนแต่กิตุตามมุกจุ่มยิงตามจำแนกดังเซ่งๆหนึ่งตุตามพลุชบับตรมเตลแต่ผู้ยืนจิตชนบัดปวบบายบานเลิกลงสรกตระปุริริชานดักน้อมปฏิกิดแต่ที่เพื่อพวกลุยน้องที่ซีจักชระเหมือนคิดบังการการงี้บางครุบกรอนสำหรับคนละกอขนมครบหายใบเชี่ยมาบรรทุกหนึ่งมืองี้ไปเชี่ยประทุนไอตัววิ่งบ่าวนี่เยี่ยมจอมผู้เนี่ยดักน้องปฏิกรรมไปเชี่ยสับไงนี่เงียบสมัติเพียบโครงการดักน้องปฏิเสธคือกรอนใต้ที่กรมเจ้าห้องลำนายรู้หายเราเท้ามุกจิตวิทยาถ้ามกช่วยโรคสัมผัสจูนสังคมตัวเองโดยฉะนั้นสมัยระบบปุ่มมีเบาตรงนี้ยืมเชี่ยพิจิตรรักมันอายตัวโยบานดีตึ้งตึ้มนั่งพิจิตรรักมันเชียงมวยจึงเฮียงประเทศตื่นอัดปลายสลับสลับแต่กูเรียชานฮอนไซคือคนมันนี้บังการกำหนดเบาพิจิตรรักมันเพื่อกระมาเวงจิงกีนเลือดปกโลกเงียนบันดอยดอยตัวมุดฟอนไม้เฮ้ยบรรจุนองบัญชีกำนัตรามุ้ยไอ้บ่มไม้กำนัตราไอ้ตะแต่แกะกรรมที่พบลูกมิดบ้านบางห้างก็คืนถาปูตะโกนหุ่นนิสตังปีเอารหูตะโกนคือเงียนกำนัตมองเรียกไม้เนื้อครุบการในถึงออกกาปีมุนกลอมอกหุ่นมันนี้บ้านปรางกำนัตเพื่อนุ่มมันตอมแยกมันเอาให้แต่ยืนซ้ำสู้เต่าโกนใบใส่หุ่นใส่ถ้าตาเวียนเมียนประย้อยเอาไว้ตื้อดังนั้นไอ้บานโยกวัตถุเทียดามระบักไม่หายโยกตึกฟื้นเอาข้องมีดข้องตุ่มล็อกใบนี้นี่กรอนใจขีดหลับใบระบักผู้เนี่ยไอ้เ
ធ្វើឡើងដើម្បីតែបោកប្រជាបរតខ្មែរមួយចំនួនដែលមានគំនិតទន់ខ្សោយតែប៉ុណ្ណោះចុះបញ្ហាធំធំមួយកំណត់ទៀតមិនក៏មិនគិតធ្វើផងឬមួយណែឯងធ្វើនេះចង់លាក់បំបាំងនៅរឿងអាស្រូវដែលសង្គម Facebook បានលាតត្រដាងពីចរិតជាតិរបស់ឯងដែលបានបំពេញទៅលើនារីទន់ខ្សោយឬអីបើឯងពូកែមែនគួរណាស់តឯងចូលទៅប្រឡូកក្នុងវិស័យការពារអំពើពុករលួយផ្សេងផ្សេងការកាប់បំផ្លាញព្រៃឈើដែលអំពុកឯងបានសន្យាថាកាត់ក្បាលបើកាលណាការពារព្រៃឈើមិនបានឥឡូវនេះព្រៃឈើរលីអស់ហើយតើឯងដឹងដែរឬទេចុះបញ្ហាទ្រាសាតែកសិករខ្មែរធ្វើកសិកម្មពឹងទៅលើមីនោះមិនក៏ឯងមិនទៅជួលរួមជាមួយនឹងក្រសួងកសិកម្មជួយជីកប្រឡាយទឹកជូនប្រជាកសិករធ្វើស្រែឲ្យបាន2ឬ3ដងក្នុងមួយឆ្នាំទៅវិញ្ញាទៀតបើឯងមានថវិកាហ៊ូហៀមិនក៏មិនធ្វើកម្មាខ្មែរធម្មតាចែកជូនបងប្អូនប្រជាពលរដ្ឋក្រីក្រម្នាក់មួយទៅបើឯងចង់សំដែងធ្វើនំអន្សមរយៈមិនក៏ឯងមិនធ្វើនំអន្សមធម្មតារួចចែកជូនប្រជាពលរដ្ឋតែបរិភោគប្រមាណគ្រប់គ្រាន់ទៅនិយាយរួមមកវិញឃើញថាប្រកូលហ៊ុននេះពូកែតែខាងបំផ្លាញជាតិលួចជាតិគ្រប់វិស័យនិងបោកប្រជាពលរដ្ឋវិវកដោយគ្មានការរៀនខ្មាស់អ្វីតបតែសោះដូច្នេះមកដល់ដំណាក់កាលនេះបងប្អូនរួមជាតិត្រូវតែប្រកាន់នូវគោលជំហររឹងមាំមិនត្រូវចាញ់បោកពួកក្បត់ជាតិនេរីឆានត្រកូលហ៊ុននេះតទៅទៀតទេបើបងប្អូននៅតែមានជំនឿថារបបនេរីឆានហ៊ុនតែនេះអាចកែប្រែគំនិតមកដឹកនាំប្រទេសទៅរកលទ្ធិប្រជាធិបតេយ្យនោះទៅមិនរួចឡើយដូចឥឡូវនេះនេរីឆានហ៊ុនតែបានសន្យានឹងយុវជនថាជាថ្មីថាបើគូក្បត់ជាសម្ដីគូសូមឲ្យគ្មួយគ្មួយធ្វើបាតកម្មតម្លាក់គូចោះក៏ហកទៀតហើយនេះបោកហើយបានដល់ដៃហើយនេរីឆាននេះនឹងប្រែកលាស់ថាត្រូវតែកំទេចចោលអាណាហ៊ានងើបបាតកម្មដូចដែលវាបានធ្វើក្នុងពេលកន្លងរួចមកហើយនោះអីម្ល៉េះហើយផ្លូវមានតែមួយគឺប្រជាប្រដ្ឋខ្មែរទាំងអស់គ្នាត្រូវតែងើបឡើងចាប់ទាញកវាទម្លាក់ចុះពីកន្លែងអីដោយការមិនទៅបោះឆ្នោតគ្រប់គ្រងវាឲ្យសោះពីនេះអន្តរជាតិបាននៅជាប់ជាមួយនឹងប្រជាប្រដ្ឋខ្មែរយើងហើយគឺពួកទីវៈជួយយើងជាតំណាងជាវាល្អឯទីរិឆានជាតិមិលលក់ជាតិបំផ្លាញជាតិដែលជាសភាវៈអក្រក់ពុទេវៈនិងបរាមុខវាទាំងពូជមិនខានឡើយវិញនេះសូនទៅពូក្បត់ជាតិពីខ្ញុំជាតិផងសាវិជ្ឈុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមេនីសតាសហរដ្ឋអាមេរិកដោយសេចក្ដីគោរពប្រមាណនិងស្លាញ់ដ៏ស្មោះសូមអរគុណដែលបានជួយចិត្តស្ដាប់ពីគូគូវិជា